여보, 그 쓰레기 좀 제발 갖다 버려요. 아내의 날선고함이 좁은 다락방을 뚫고 울린다. 나는 먼지 쌓인 스케치북을 손에 꼭 쥐고 아무 말도 할 수 없었다. 매캐한 먼지가 코를 찌르고 희미한 곰팡내가 기억을 흔든다. 신문지 더미를 걷어내자 1984년 나의 꿈이라 쓴 노란 표지가 드러난다. 심장이 쿵 내려앉는다. 이놈, 여기서 살아있었어. 첫 장을 넘기자 미완의 풍경화가 눈길을 붙잡는다. 선은 거칠지만 색감은 여전히 숨쉰다. 햇살이 그림 위로 떨어지자 시간이 다시 돌아가기 시작한다. 여보, 밥 안 먹고 뭐해? 아내의 목소리가 계단 아래서 날카롭게 날아온다. 나는 황급히 스케치북을 등 뒤로 숨긴다. 죄 지은 소년처럼. 그깟 그림이 밥 먹여줘? 아내의 젊은 목소리가 귓가에서 다시 울린다. 기억은 40년 전 단칸방으로 데려간다. 물감 냄새 대신 땀 냄새가 배인 시절. 나는 미술학도라는 이름을 버리고 새벽 인력시장의 모닥불 앞으로 걸어 들어갔다. 시멘트 포대를 나르며 손톱 밑에 때가 끼고 손가락 마디가 굵어질 때마다 화가는 조금씩 질식해 죽어갔다. 김씨, 공구리 굳기 전에 빨리! 박 씨의 외침에 나는 벽돌 더미로 달려갔다. 무거운 벽돌 하나마다 꿈 하나씩 내려놓았다. 그게 가장의 무게인 줄 알았다. 스케치북 귀퉁이에 물감 자국이 피딱지처럼 가슴을 찌른다. 바보 같은 놈, 한 번쯤은 울어볼걸. 그땐 뭐가 그리 무서웠을까. 거친 손바닥을 내려다본다. 굳은 살이 묻는다. 지금은 내 맘대로 살 수나 있고. 연필을 쥔 손이 덜덜 떨린다. 마음은 피카소인데 손은 고장 난 기계 팔이다. 스케치북에 빈 페이지를 펼쳤다. 몽당 연필을 깎는 감각이 낯설다. 하얀 종이가 내가 감히라고 조롱한다. 숨을 멈추고 선을 그어본다. 지렁이 같은 흉한 선 하나가 종이를 가로지른다. 젠장, 소나, 말 좀 들어라. 지우개로 벅벅 문지른다. 종이가 찢어질 듯 얇아진다. 늙음과 둔해진 감각이 처참하게 드러난다. 눈시울이 뜨거워진다. 그림이 그리운 건지, 그 시절 젊음이 그리운 건지 분간이 안 선다. 연필을 집어 던지려다 멈칫한다. 뭉툭한 연필심이 나를 올려다본다. 당신, 그거 대학 때 쓰던 거 아니에요? 아내가 다락문을 열고 놀란 눈으로 바라본다. 그녀의 시선이 떨리는 내 손끝에 머문다. 공기가 숨을 삼킨다. 안 버렸네요. 다행이다. 아내가 의외의 말을 건넨다. 그녀는 쟁반에 깎은 사과를 내려놓고 조용히 문을 닫는다. 방해하지 않겠다는 듯이. 나는 연필을 다시 잡는다. 거창한 풍경은 관두자. 지금 눈앞에 것부터 그리자. 열린 문틈으로 거실 소파에 꾸벅꾸벅 조는 아내의 뒷모습이 보인다. 굽은 등, 희끗희끗한 머리카락, 사각, 연필 소리가 빗소리처럼 마음을 적신다. 주름진 아내의 얼굴이 종이 위에 피어난다. 매끈한 선은 아니지만 투박한 선 하나에 40년의 사랑이 묻어난다. 그래, 이게 내 작품이다. 이 굽은 등이, 이 주름이 내 인생 최대의 걸작이었다. 그림 하단에 날짜를 적고 작게 덧붙인다. 마음은 아직 청춘. 다락방 창문으로 들어온 햇살이 완성된 그림을 따뜻하게 비춘다. 나는 비로소 웃는다. 연필을 내려놓고 거실로 나간다. 아내의 어깨에 담요를 덮어준다. 여보, 내일은 물감 사러 갈까? 속삭이는 내 목소리에 잠든 아내의 입꼬리가 살짝 오른다.